Please subscribe to my channel and hit the bell icon. Hey guys, welcome back to my channel. Hope everyone is doing safe. So ఈరోజు నేను హిమాలయన్ టెస్ట్ రైడ్ చేస్తున్నా. సో యాక్చువల్గా హిమాలయన్ రాయల్ ఎన్ఫీల్డ్ వాళ్ళ దగ్గర నాకు నచ్చింది ఏంటంటే వాళ్ళు ఇంటికి తీసుకొచ్చారు బండి టెస్ట్ రైడ్ చేయడానికి. సో చాలా అంటే చాలా గ్రేట్ అని చెప్పొచ్చు. ఇది 2 టైప్స్గా టెస్ట్ చేస్తాను. ఒకటి ఆఫ్ రోడ్, ఇంకొకటి వచ్చి నార్మల్ రోడ్. సో ఇప్పుడు నార్మల్ రోడ్ వరకు టెస్ట్ చేస్తాను. నేను ఆల్రెడీ హిమాలయన్ టెస్ట్ చేశాను లాస్ట్ ఇయర్, బట్ ఈ ఇయర్ కొత్తగా మళ్ళీ ఈ ఇయర్ మోడల్ని టెస్ట్ చేస్తాను అనమాట. నాకైతే చేంజెస్ అనేటివి ఏమి కనిపించలేదు. ఈ స్పెసిఫికేషన్స్ నుంచి ఎవ్రీథింగ్ అంతా సేమ్ ఉన్నాయి. బట్ ఇంకోటి ఏంటంటే ఈ కన్సోల్లో మిటిఆర్ గైడ్ ఎలా అయితే మొబైల్ యాప్ కనెక్ట్ చేసి డైరెక్షన్స్ టర్న్ బై టర్న్ నావిగేషన్స్ ఉంటుంది కదా, కన్సోల్ చిన్నది యాడ్ చేశారు కదా. సో అదొకటి యాడ్ చేశారనమాట, దాని మించి ఇంకేం లేదు. సో ఇప్పుడు మనం కరెంట్లీ ఆఫ్ రోడ్ ట్రైల్ టెస్ట్ చేద్దాం. దీని యొక్క సస్పెన్షన్ ఏంటనేది మనందరికీ తెలుసు. రాయల్ ఎన్ఫీల్డ్ హిమాలయన్ అనేది ఒక ప్రూవ్డ్ బైక్ అనమాట ఈ అడ్వెంచర్ కేటగిరీలో. సాడ్లింగ్ చూసి దీనికి ఒక ప్లస్ పాయింట్ ఏంటంటే దీనిపైన సాడ్లింగ్ చాలా అంటే చాలా కంఫర్ట్గా చేయొచ్చు. అండ్ లో గేర్లో టార్క్ అనేది సూపర్గా పుల్ చేస్తుంది అనమాట. ఎంత కంఫర్ట్గా నేను సాడ్లింగ్ చేయగలుగుతున్నా అంటే ఈ ఆఫ్ రోడ్ పైన చూశారు కదా. సో ఈజీగా నేను దీనిపైన ఒక 40 స్పీడ్ దాకా క్రూజ్ చేసుకుంటూ వెళ్ళిపోతున్నా ఈ రోడ్డు పైన. నాకైతే ఎటువంటి ఇదేంది డిస్కంఫర్టబుల్ లేదనమాట. చాలా అంటే చాలా బాగా రైడ్ చేయగలుగుతున్నా, చాలా కంఫర్ట్గా ఉంది. మెయిన్ హైలైట్ ఏంటంటే ఈ బండికి హ్యాండిల్ బార్స్ అనేవి చాలా అప్రైట్ ఉంటాయి కాబట్టి సాడ్లింగ్కి చాలా అంటే చాలా కంఫర్ట్ ఉంటుంది. అండ్ అలానే క్లచ్ కూడా చాలా ఈజీగా ఉంది. సింగిల్ ఫింగర్తో నేను కంట్రోల్ చేయగలుగుతున్నాను గేర్ మార్చడానికి. గేర్ బాక్స్ రేషియో కూడా చాలా అంటే చాలా స్మూత్గా ఉందన్నమాట. వావ్, చూశారు కదా, సూపర్గా పుల్ చేస్తుంది. రోడ్డు కూడా మీకు ఆఫ్ రోడ్ చూపించాలని చెప్పి మా ఇంటికాడ కొంచెం దగ్గరలో ఉండిద్ది, అందుకని నేను మా ఇంటికాడికి తీసుకురమ్మన్నాను. వాళ్ళు తీసుకొచ్చారు బైక్ని. సో ఆ సర్వీస్ నాకు చాలా అంటే చాలా బాగా నచ్చింది. సో మీరు కూడా ట్రై చేయండి మీ ఇంటి దగ్గరలో ఉంటే. ఆఫ్ రోడ్ అసలు నాకు ఎటువంటి ఫీలింగ్ అంటే పైకి కిందకి ఎగిరి దూకుతున్న ఫీలింగే రావట్లేదు అనమాట. ఈ ఆఫ్ రోడ్ పైన వెళ్తుంటే ఈ బైక్లో సస్పెన్షన్ అంతా సపోర్ట్ చేస్తుంది. చెప్పు, ఈ సస్పెన్షన్ స్పెసిఫికేషన్స్ తెలిసిందే కదా. 41 mm టెలిస్కోపిక్ అనమాట. 200 mm ట్రావెల్ ఉంది దీనికి. చాలా అంటే చాలా లాంగ్ సస్పెన్షన్. బ్యాక్ వచ్చేసరికి మోనోషాక్ సస్పెన్షన్, అది కూడా చాలా బాగా పనిచేస్తుంది. సో రోడ్డు పైన టెస్ట్ చేద్దాం దీని యొక్క పుల్ ఎలా ఉందనేది. బట్ నాకు ఇందులో నచ్చింది అంటే పికప్ అనేది ఇనిషియల్గా అంత రాదనమాట. నేను ఆల్రెడీ హెచ్డీ కూడా నడిపాను. హెచ్డీలో వచ్చినంత ఇనిషియల్ పికప్ ఈ బైక్లో మిస్ అవుతుంది. బట్ బైక్ మాత్రం చాలా అంటే చాలా కంఫర్టబుల్గా ఉంటుంది రైడ్ చేయడానికి. ఎటువంటి లాంగ్ డిస్టెన్స్ అయినా కంఫర్టబుల్గా క్రూజ్ చేయొచ్చు అనమాట మనము. దీనికి ఇంకొకటి ఏంటి మెయిన్ పాయింట్ అంటే ఇన్ని అప్డేట్ తీసుకొస్తున్నారు, ఇంకా ఎందుకు 5 స్పీడ్ గేర్ బాక్స్ 6 స్పీడ్ గేర్ బాక్స్ ఎందుకు ఈ బండికి తీసుకురాలేకపోతున్నారు? ఇప్పటికీ నాకు అర్థం కాని క్వశ్చన్ అది. సో ఈ బండి టూరింగ్కి కానీ ఆఫ్ రోడింగ్ కానీ ఇంతగా యూస్ చేస్తున్నారు. టూరింగ్కి మెయిన్గా యూస్ చేస్తున్నారు కాబట్టి 6 స్పీడ్ గేర్ బాక్స్ అనేది తీసుకురావాలి ఈ బండికి. ఎందుకంటే అప్పుడే ఇంకా కంఫర్టబుల్గా క్రూజ్ చేయగలం అనమాట హై స్పీడ్స్ మనం హైవేల పైన. మరి వాళ్ళు ఎందుకు తీసుకురావలేకపోతున్నారో తెలీదు. హైవే పైన కూడా టెస్ట్ చేద్దాం. మనకు హైవే కూడా దగ్గరే, అన్నిటికీ దగ్గరే మన ఇల్లు. ఓకేనా? సో బ్రేకింగ్ పర్ఫార్మెన్స్ అయితే చెప్పనక్కర్లేదు. నాకు నేనేం కంపారిజన్ చేయట్లేదు. ఇప్పుడు ఆల్రెడీ మార్కెట్లోకి దీనికి ఒక రైవల్ వచ్చింది, దాని అయితే కంపేర్ చేయట్లేదు. బట్ దీని పర్ఫార్మెన్స్ చెప్తున్నా. దీనికి బ్రేకింగ్ అనేది మరి ఈ బండికి దానంత ఎఫెక్టివ్గా లేదు. అంటే బ్రేకింగ్ అనేది హెచ్డీకి ఉన్నంత ఎఫెక్టివ్గా అయితే నాకు కనిపించట్లేదు. ఎందుకంటే అది మన బ్రేక్ వేయగానే బయట ఇస్తుంది కానీ బట్ నాకైతే ఇందులో కనిపించట్లేదు అనమాట. ఆ బయట కొంచెం స్లోగానే ఉంది బ్రేకింగ్ సిస్టమ్ అనేది. మరి ఇది టెస్ట్ డ్రైవ్ వెహికల్ వరకు దీనివల్ల ఇలా ఉందో ఏమో నాకు అర్థం కావట్లేదు.
అండ్ దీంట్లో అందరికీ తెలిసిందే కదా, ఇక్కడ మనకి నావిగేషన్ ఇస్తాడనమాట. అంటే డైరెక్షన్స్ వరకే వస్తుంది, వెస్ట్, నార్త్, సౌత్. సో ఈ టైప్ నావిగేషన్ ఇస్తుంది. ఫ్యూయల్ గేజ్, ఇంకా టాకోమీటర్, ఇంకా స్పీడోమీటర్ అంతా ఆల్మోస్ట్ అన్నీ అనలాగ్ ఉంటాయి. బట్ డిజిటల్ వచ్చేసరికి ఇన్ఫర్మేషన్ అంతా డిజిటల్లో ఉంటుంది అనమాట. హై స్పీడ్ మెన్యూరబిలిటీ గురించి చెప్పనక్కర్లేదు. ఈ బండి వా హైలైట్ ఉంది బండి అయితే. సూపర్. పో వెళ్ళిపోరా నాయన, జర్రని వస్తా అన్నాడు. ఎందుకు రిస్క్ వద్దు, మనకి సేఫ్గా వెళ్ళిపోదాం. హైవే ఎక్కిన తర్వాత క్రూజ్ చేద్దాం, ఎంతవరకు క్రూజ్ చేయగలదు ఏంటి అనేది. హై స్పీడ్ టెస్ట్ చేద్దాం కుదిరితే. దీనికి ఎట్లా స్పీడోమీటర్ కూడా పనిచేస్తుంది. వీ కెన్ టెస్ట్ హై స్పీడ్స్ అనమాట. సో ఇప్పుడు సెకండ్ గేర్లో ఉన్నా. సెకండ్ గేర్ వచ్చేసరికి 80 స్పీడ్ వెళ్ళింది, RPM 600. థర్డ్ గేర్లో వచ్చేసరికి 607 RPM 100 దాటేసింది. ఫోర్త్ గేర్లో వచ్చేసరికి 6 RPM దగ్గరకు వచ్చేసింది, 110కి వెళ్ళింది. ఫిఫ్త్ గేర్ అంటే ఫైనల్ గేర్ అనమాట. ఫైనల్ గేర్ వచ్చేసరికి ఎంతవరకు వెళ్తుందో చూద్దాం. ఫైనల్ గేర్ వచ్చేసరికి RPM 6 దాటడానికి కష్టపడుతుంది, బట్ స్పీడ్ అయితే 120 దాటేసింది. బాగానే ఉంది క్రూజింగ్ అంతా. సో ఇందులో ఈజీగా మనము 100 వరకు క్రూజ్ చేసుకుంటూ వెళ్ళొచ్చు. దానికి మించి అంటే బండి హై ఎండ్కి వచ్చేసరికి చాలా అంటే చాలా వైబ్రేట్ అవుతుంది బైక్. ఇంజన్ నుంచి వైబ్రేషన్స్ అయితే మనం ఫీల్ అవుతాము హై ఎండ్కి వెళ్ళేసరికి. సో ఆ ఇంజన్ నుంచి వైబ్రేషన్స్ మనం ఫీల్ అవ్వకుండాలంటే బైక్ని 5th గేర్లో పెట్టి 100 దాకా 100 క్రూజింగ్ స్పీడ్ మెయింటైన్ చేసుకుంటూ వెళ్తే మనకి ఎటువంటి ప్రాబ్లం రాదనమాట. అంత బాగుంది బండి వచ్చేసరికి. దీనిపైన ఇంకా మీ అందరికీ తెలిసిందే కదా, దీని యొక్క ఇంజన్ డిస్ప్లేస్మెంట్ వచ్చేసరికి 411. పవర్ అనేది ఇంకా అదే పవర్ మెయింటైన్ చేస్తున్నాడు. ఎందుకని రాయల్ ఎన్ఫీల్డ్ వాడు అదే పవర్ మెయింటైన్ చేస్తున్నాడు నాకు అర్థం కావట్లేదు. ఇంక్రీజ్ చేయొచ్చు కదా, కాంపిటీటర్స్ వస్తున్నారు ఇప్పుడు. ఇంక్రీజ్ చేయి పవర్ వచ్చేసరికి 24 PSA ఉంది. టార్క్ వచ్చేసరికి బాగానే ఇచ్చాడు, 32 Newton మీటర్ ఇచ్చాడు టార్క్. డామినార్ కన్నా ఎక్కువ ఇచ్చాడు అంటూ 30. బట్ టార్క్ లో ఎండ్లో మాత్రము ఆఫ్ రోడింగ్కి కరెక్ట్గా ఉంది టార్క్. ఇందాక మీరు ఆల్రెడీ చూసారు నా ఆఫ్ రోడ్ ట్రైలింగ్ కూడా, ట్రావెలింగ్ చేస్తూ వచ్చా కదా, అసలు మామూలుగా లేదు. లాగ్ అవతల పడేసి నా ఆఫ్ రోడ్ ట్రైలింగ్ ఎక్కడ కూడా బండి కష్టపడినట్టయితే నాకు అనిపించి ఆఫ్ రోడ్స్లో స్మూత్గా తీసుకొచ్చేసింది. అండ్ ఇక చూస్తే బండి కూడా నేను చెప్పా కదా హై ఎండ్ వైబ్రేషన్స్ ఒక్కటి కానీ వాళ్ళు తగ్గియాలంటే 6 స్పీడ్ గేర్ బాక్స్ తీసుకురావాల్సిందే. ఈ బండికి 6 స్పీడ్ గేర్ బాక్స్ తీసుకొచ్చి హై ఎండ్ వైబ్రేషన్స్ తగ్గిస్తే ఈ బండిని కొట్టే బండి ఉండదు. ఎందుకంటే దీని యొక్క సస్పెన్షన్ హైలైట్ ఉంది, బ్రేకింగ్ అనేది ఇంకొంచెం ఇంప్రూవ్ చేసుకోవచ్చు. అండ్ బిల్డ్ క్వాలిటీ రాయల్ ఎన్ఫీల్డ్ బిల్డ్ క్వాలిటీ మనం చెప్పనక్కర్లేదు. అండ్ ప్రైస్ వచ్చేసరికి కొంచెం హెవీ సైడే ఉంటుంది ప్రైస్, బట్ వర్త్ అని చెప్పొచ్చు ఆ ప్రైస్కి. ఈ బండి నాకు అంతా బాగానే ఉంది, కానీ ఈ మిర్రర్లు ఏందిరా నాయన, ఈ మిర్రర్లో ఏం కనిపించట్లే. ఈ మిర్రర్లు ఎట్లున్నాయంటే చిన్నగా ఉన్నాయి, రౌండ్ మిర్రర్స్ చాలా చిన్నగా అంటే చిన్నగా ఉన్నాయి. ఇంత చిన్న మిర్రర్లు అవసరం లేదు అసలు. కొంచెం మంచి మిర్రర్స్ పెట్టచ్చు కదా, ఇది అడ్వెంచర్ వెహికల్ మొత్తం అంతా కనిపించేలాగా. ఏందో మరి అసలు నేను టీషర్ట్ వేసుకున్నా కాబట్టి నాకు ఆ మాత్రమే నాకు అనిపిస్తుంది. అదే జాకెట్ వేసుకుంటే మొత్తం కవర్ అయిపోతుంది. మీ సైడ్ మిర్రర్స్ మాత్రం వరుస్తున్నాయి ఇందులో. వావ్, ఫ్యూయల్ ట్యాంక్ కెపాసిటీ 15 లీటర్స్ అనమాట. ఫ్యూయల్ ట్యాంక్ కెపాసిటీ ఈజ్ ఓకే. 15 లీటర్స్ అంటే చాలా పెద్దదే. ఫ్యూయల్ ట్యాంక్ చూసి సరిపోతుంది. మైలేజ్ క్లెయిమ్ చేస్తాను వచ్చి 30 km/లీటర్ అనమాట. బట్ నేనైతే అంత రాదేమో అనుకుంటున్నా. వాడేటోళ్ళు ఎక్స్పీరియన్స్ అయిన వాళ్ళు కింద కామెంట్ చేయండి, మీకు ఎంత మైలేజ్ వస్తుంది, హైవేల పైన ఎంత మైలేజ్ వస్తుంది, సిటీలో ఎంత మైలేజ్ వస్తుంది. బైక్ మాత్రము మంచి రెస్పాన్స్ ఇస్తుంది నాకు. చాలు, ఈ మాత్రం ఉంటే చాలు, కుమ్మి అవతల పడవచ్చు. మెన్యూరబిలిటీ కూడా బాగానే ఉంది. ఇంత ఫుల్లా మామూలుగా లేదు, ఫుల్ అసలు. 4th గేర్లో 100 దాటేయడం ఏంద్రా నాయన, 100 కన్నా ఎక్కువ అయిపోతుంది. 4th గేర్లో 100 ఏది 120, 110 ఇంకా 100. 4th గేర్లో 110 దాటుతుంది. 5th గేర్లో ఫైనల్ గేర్లో ఎంతవరకు ఆగు గురు, ఫైనల్ గేర్లో ఎంత వెళ్తుంది చూద్దాం. ఫుల్ థ్రాటిల్ అయితే ఇచ్చేసాను నేను, 120 దాటింది. నాకు తెలిసి హై స్పీడ్ దగ్గరగా ఇక్కడేమో 160 ఇచ్చాడు. నేనైతే 160 వెళ్ళదని అనుకుంటున్నా. 140, 150 మధ్యలోనే ఉంటుంది హై స్పీడ్. 140, 150 మధ్యలోనే ఉంటుంది హై స్పీడ్ వచ్చేసరికి. బట్ ఈ విండ్షీల్డ్ బాగానే యూజ్ అవుతుంది. విండ్ బ్లాస్ట్ ఏమి నాకు అంత అనిపించట్లేదు. థమ్స్ అప్ అని చెప్పవచ్చు విండ్షీల్డ్కి.
బాగా వర్క్ అవుతుంది విండ్షీల్డ్. బైక్ చాలా అంటే చాలా టాల్గా ఉంటుంది మీకు. సో అందుకనే బైక్ టాల్ ఉంటుంది. అండ్ హ్యాండిల్ బార్ పొజిషన్స్ కూడా చాలా అంటే చాలా హైట్లో ఉంటాయి, అప్రైట్. దానివల్ల మీకు ఏంటంటే ఇలాంటి ఆఫ్ రోడ్స్ మీరు బటర్ స్మూత్గా మీరు లాగ్ అవతల పడి నూగచ్చు. అంత బాగుంది బైక్. దీని సస్పెన్షన్ నాకు బాగా నచ్చిందబ్బా బైక్లో. బైక్ వచ్చేసరికి 200 kg అంటే 199 ఆల్మోస్ట్ కప్ వెయిట్, కానీ అంత అనిపించట్లేదు అసలు అంత వెయిట్ ఉన్నట్టు. బండి చాలా బాగుంది, చాలా లైట్ వెయిట్ అనిపిస్తుంది బండి నడుపుతుంటే నాకు. ఈవెన్ నడుపుతుంటే ఏంటి స్వామి వెనక్కి తీసేటప్పుడు కూడా చాలా అంటే చాలా లైట్ వెయిట్ అనిపిస్తుంది. నేను నా డామినర్ని వెనక్కి తీయడానికి నానా తండాలు పడతాను మా ఇంటికాడ, బట్ దీంట్లో మాత్రం చాలా అంటే చాలా ఈజీగా వెనక్కి తీసేసాను. ఆ ఇసుకలో కూడా ఎక్కువ దీని యొక్క టైర్స్ కూడా అలానే సపోర్ట్ చేస్తాయి మనకి. డ్యువల్ పర్పస్ టైర్స్ ఇస్తారు దీంట్లో, ఆఫ్ రోడ్ అండ్ ఆన్ రోడ్ కోసము. సో అదొకటి నాకు బాగా నచ్చింది. ఇది కంప్లీట్లీ ఆఫ్ రోడ్ కాదు, కంప్లీట్లీ ఆన్ రోడ్ కాదు, మిక్స్డ్ అనమాట ఇది ఇంకా. సో అందుకని ఆఫ్ రోడ్ అసలు నేను ఎక్స్పెక్టే చేయలేదు స్వామి. అలాంటి రోడ్లో కూడా అంత కంఫర్ట్గా అసలు నాకు గుంతలు ఉన్నాయా లేవా అన్నంత ఫీలింగ్ వచ్చింది నడుపుతుంటే బండి. ఆ రోడ్లో చాలా అంటే చాలా మంచి పర్ఫార్మెన్స్ ఉంది, చాలా అంటే చాలా మంచి పర్ఫార్మెన్స్ ఆఫ్ రోడ్లో. ఇది ఆల్రెడీ ప్రూవ్డ్ వెహికలే అనమాట. ఆఫ్ రోడ్లో ఇది చాలా బాగా పర్ఫామ్ చేస్తాను, ఆల్రెడీ ప్రూవ్డే. నేనేం కొత్తగా సర్టిఫికేట్ ఇవ్వాల్సిన అక్కర్లేదు. బట్ నేను ఆఫ్ రోడ్లో ఫస్ట్ టైం నడిపాను హిమాలయన్ కాబట్టి నా రియాక్షన్ నేను చెప్తున్నాను అనమాట. అంత బాగా నచ్చింది నాకు ఈ బండి ఆఫ్ రోడ్లో. అంత బటర్ స్మూత్గా తీసుకొచ్చింది అలాంటి కష్టమైన రోడ్లో కూడా. వావ్, చాలా అంటే చాలా బాగుంది. మెయిన్ అడ్వాంటేజ్ ఏంటంటే ఆల్రెడీ మీ అందరికీ చెప్పాను, దీని యొక్క హ్యాండిల్ బార్ పొజిషన్ అండ్ బైక్ ఒక హైట్ మెయిన్ అడ్వాంటేజెస్ అనమాట మనకి ఆఫ్ రోడ్లో అంత స్మూత్గా వెళ్ళడానికి. అండ్ లో ఎండ్ టార్క్ అనమాట. లో ఎండ్ టార్క్ అసలు అయితే గుప్పు ఉంది అనమాట. సెకండ్ గేర్లో కూడా లాగ్ అవతల బాగా నూకుతుంది. సో అది చాలా అంటే చాలా హెల్ప్ అవుతుంది బండికి. అండ్ ముఖ్యంగా చెప్పాల్సింది ఏంటంటే సస్పెన్షన్ అయితే ఆసమ్ ఉంది బైక్. మీ అందరికీ మళ్ళీ దీని యొక్క స్పెసిఫికేషన్స్ అనేది చెప్తా. హారన్ బాగానే ఉంది. మీరు కొంచెం వీటి వెనకరా, నేను వెళ్ళిపోతా. మామూలుగా లేదు ఈ ఆఫ్ రోడ్ పైన ఈ బండిని మజా వస్తుంది నడుపుతుంటే నాకైతే. అసలు థర్డ్ గేర్లో నడుపుతుంది నేను, అంత ఫుల్ ఇస్తాను. చూసినారా ఎంత లో ఎండ్ టార్క్ ఉందండి దీంట్లో. కంప్లీట్లీ ఆఫ్ రోడ్కే సెట్ చేయొచ్చు ఇది. కానీ నాకైతే భలే నచ్చింది అబ్బా ఆఫ్ రోడ్లో. సాడ్లింగ్ పొజిషన్ నాకు పిచ్చిగా నచ్చింది దీంట్లో. వావ్, ఎంత బాగుంది, చాలా అంటే చాలా బాగుంది. ఎవరైనా కూడా బండి తీసుకోవాలనుకుంటే ఫస్ట్ టెస్ట్ డ్రైవ్ చేయండి. మీకు ఆఫ్ రోడ్ తీసుకోవాలనుకుంటే ఇలాంటి టెరైన్స్ ఏడన్నా ఉంటే పిలిపించుకోండి రాయల్ ఎన్ఫీల్డ్ వాళ్ళని, వాళ్ళు తీసుకొచ్చిస్తారు. ఎంజాయ్ చేయండి టెస్ట్ రైడ్. కానీ మీకు నచ్చినట్లయితే బైక్ తీసుకోవడం మాత్రం అస్సలు మర్చిపోకు. అంటే ఇలానే రాయల్ ఎన్ఫీల్డ్ రోడ్ దీంట్లో 6 స్పీడ్ గేర్ బాక్స్ తీసుకోవాలని నేను అనుకుంటున్నా. ఎందుకంటే రైడ్ కంఫర్టబిలిటీ ఇంకా బాగా డెవలప్ అవుతుంది అనమాట. మీకు ఇంకోటి చెప్పడం మర్చిపోయి, ఇందులో ఏంటంటే ఏబిఎస్ స్విచబుల్ అనమాట. మనం ఏబిఎస్ మనం ఆన్లోనే పెట్టుకోవచ్చు, ఆఫ్లో పెట్టుకోవచ్చు. ఇలాంటి ఆఫ్ రోడ్స్కి వెళ్ళేటప్పుడు మనం దీన్ని ఏబిఎస్ ఆఫ్లో పెట్టుకోవచ్చు అనమాట. అండ్ అలానే హజార్ లైట్స్ అనేవి ఇచ్చేసాడు. అసెసరీస్ అనేది ఇక రాయల్ ఎన్ఫీల్డ్ వాళ్ళు చెప్పనక్కర్లేదు, ఆల్రెడీ కంపెనీ నుంచి చాలా అంటే చాలా అసెసరీస్ వస్తాయి. బైక్ మాత్రం చాలా బాగుంది. నేను చెప్తాను నా బైక్ మాత్రం బాగుంది. తీసుకునే వాళ్ళు ఉంటే మాత్రము ఇంకోసారి టెస్ట్ డ్రైవ్ తీసుకోండి. ఈ బైక్ నా ఛానల్లో రివ్యూ చేస్తున్నా. అంటే ఈ బైక్ చాలామంది రివ్యూ చేశారు, బట్ నా రివ్యూ నేను ఇచ్చాను అనమాట. నేను చెప్పా కదా కొన్ని పాయింట్స్ రాయల్ ఎన్ఫీల్డ్ రోడ్ ఇంప్రూవ్ చేసుకుంటే బైక్ని తిరిగే లేదు. పవర్ బెంచ్ 1D 6 స్పీడ్ గేర్ బాక్స్ పెట్టండి. టార్క్ బాగానే ఉంది, టార్క్ ఏం పర్లేదు అట్లే పెట్టుకోండి. ఇంకోటి ఏంటంటే ఎల్ఈడి లైట్స్ మిస్ అవుతున్నాయి. దీనికి అన్ని హాలోజన్ లైట్స్ ఇచ్చాడు, అదొక్కటి మిస్ అవుతుంది. ఫ్యూయల్ ట్యాంక్ అంతా బాగానే ఉంది. అండ్ ఇవన్నీ ఫ్యాక్టరీ స్టాక్ వస్తాయి అనుకుంటా. ఇవన్నీ బ్యాటరీ సింబల్ పడింది, మరి లో బ్యాటరీ ఉన్నట్టుంది. టాకోమీటర్, స్పీడోమీటర్, ఇన్ఫర్మేషన్, గేర్ ఇండికేటర్ ఇదిగోండి ఇన్ఫర్మేషన్. ఇంకా డైరెక్షన్స్ చూపేది, ఫ్యూయల్ ట్యాంక్, హజార్ లైట్ స్విచ్ అన్నీ ఇచ్చారు. ఇది వైబ్రే బ్రేక్తో వస్తుంది. వైబ్రే బ్రేక్, సియర్ టైర్స్. బ్యాక్ టైర్ వచ్చేసరికి 120/90 17, ఫ్రంట్ వచ్చేసరికి 100/90 19 ఇంచ్ అనుకుంటా. ఇది సైడ్ ప్రొఫైల్ బైక్ది.
120 బదులు 130 అప్డేట్ చేసింటే ఇంకా బాగుండు అనిపించింది నాకైతే. ఎందుకంటే ఇప్పుడు వచ్చే బైక్స్ అన్ని 130తోనే వస్తున్నాయి కాబట్టి అది కూడా 120కి అప్డేట్ చేయాలి. ఇంజిన్ 5 స్పీడ్ కాకుండా 6 స్పీడ్ పెట్టి 6 స్పీడ్ పెడితే వైబ్రేషన్స్ అనేది మినిమల్ అవుతాయి. అండ్ ఇలానే ఇవి రిమూవబుల్ అనమాట రబ్బర్స్. ఆఫ్ రోడ్లో మీకు ఈ టూత్ అనేది ఇంకా మంచి కంఫర్ట్ ఇస్తాయి. BS6 వర్షన్ కాబట్టి ఆడ ఫిల్టర్ కనిపిస్తుంది మీకు. అండ్ ఇది వచ్చేసరికి ఎయిర్ కూల్డ్, ఆయిల్ కూల్డ్ అయితే రాదు, మనకి ఎయిర్ కూల్డ్ ఇంజన్ వస్తుంది. 320mm డిస్క్, 240mm డిస్క్, చైన్ డ్రివెన్, ABS స్విచబుల్ అనమాట. ఆఫ్ చేసుకోవచ్చు, ఆన్ చేసుకోవచ్చు. మెయిన్ అడ్వాంటేజ్ ఏంటంటే సెంటర్ స్టాండ్ వస్తుంది బైక్కి. ఇప్పుడు వచ్చే బైక్స్లో మిస్ అవుతున్న పాయింట్ సెంటర్ స్టాండ్. చాలా అంటే చాలా కష్టమైంది, బట్ దీనికైతే సెంటర్ స్టాండ్ కూడా ఇచ్చేస్తున్నారు. నాకైతే నచ్చింది బాగా. మనకు 5 కలర్ వేరియంట్లో వస్తుంది. అండ్ అలానే దీని ఆన్ రోడ్ ప్రైస్ వచ్చేసరికి 2,70,000 నెల్లూరులో అనమాట. 2,70,000. ఇది వచ్చేసరికి రాక్ రెడ్ అనమాట నేను నడిపింది. కలర్ నాకైతే చాలా అంటే చాలా బాగా నచ్చింది. బట్ దీంట్లో డిఫరెంట్ కలర్స్ ఉన్నాయి. ఎవరికి ఏ కలర్ నచ్చితే అది సెలెక్ట్ చేసుకోవచ్చు. ఇంకా ఈ బైక్ గురించి నేను చెప్పాలనుకున్నంత ఇంత. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి మర్చిపోకుండా. బాయ్ బాయ్.